สวัสดีเจ้า ปี้น้องเอฟซีทุกๆ คน วันนี้เจ้าก็จะมาทำแก๋งคั่วไก่นะเจ้า เครื่องใส่ก็มีตะไคร้ แล้วก็อะหยังก็ขมิ้นนะเจ้า ขมิ้น ตะไคร้ หอมแดง หอมขาวนะเจ้า เนี่ย เวลาใส่ขมิ้นแล้วก็จะมาสีเหลืองนะเจ้า สีงามเจ้า ตำเครื่องกั๋นเนาะเจ้า จะไปแก๋งคั่วไก่เมืองน่านเน่อเจ้า เปื้อนๆ มากิ๋นตวยกั๋นเน่อเจ้า ไก่ก็ตั๋วใหญ่ๆ เนาะเจ้า ตั๋วอย่างใหญ่ ขอบคุณเน่อเจ้าตี้เข้ามาฮับชม มาหื้อก๋ำลังใจ๋ ขอบคุณหลายๆ เจ้า เจ้าก็เอาอันน้ำพริกเอาลงไปผัดก่อนเนาะเจ้า เอาเครื่องแก๋งลงไปผัด เสร็จแล้วก็เอาไก่เข้าใส่นะเจ้า นี่ก็คนหื้อมันเข้ากั๋นเนาะเจ้า อันนี้สูตรของคนเมืองน่านเน่อเจ้า แล้วก็ใส่ใบมะกรูดลงไปเนาะ ตี้บ้านฮ้องใบมะกิ่วนะเจ้า เออเจ้า น่าทานก่อเจ้า น่า เรียบร้อยเจ้า สีเหลืองเลยเจ้า น่าทานมากๆ เลย ขอบคุณเน่อเจ้าตี้เข้ามาฮับชม มาหื้อก๋ำลังใจ๋ สวัสดีเจ้า